దగ్గర పంపిస్తాను. డైలీకి అడుగుతారన్న మీరు? డైలీకి అడుగుతారన్నా? డైలీకి అడుగుతారా? దీనికి ఏమైనా పేర్లు పెట్టారా? వినాయక, దాని పేరు జయంత్. జయంత్ వినాయక. హాయ్ వినాయక. ఓకే. సో ఇదే వినాయక్, చాలా మంచోడు నిజంగా. మరి జయంత్కి అయితే చాలా కోపం అంట. మన వినాయక్తో చాలా బాగా ఫొటోస్ దిగొచ్చు, ఎందుకంటే చాలా మంచోడు, ఎటువంటి హాని కలిగించడు. మన వినాయక్ ఈ విధంగా కూడా నీళ్ళు తాగుతున్నాడు చూడండి. మార్నింగ్ 8-8:30 వరకు ఉంటాయి ఇక్కడ, తర్వాత అడవికి తీసుకెళ్తారు. మళ్ళీ ఈవినింగ్ ఏ టైంకి తీసుకొస్తారు? 4-5కి. అంటే మనం చూడాలంటే మార్నింగ్ 8 లోపల రావాలి, లేదంటే ఈవినింగ్ 4 పైన రావాలి. మిగతా టైంలో ఫారెస్ట్లో ఉంటుంది.
సో వితౌట్ పర్మిషన్ మనం వెళ్ళలేం. దానికి కావాల్సిన ఆహారాన్ని తినడానికి తీసుకెళ్లే దారి కొద్ది ఫారెస్ట్ ఏరియా ఇక్కడ. సో ఇది నానియాల ఫారెస్ట్ ఎకో టూరిజం సెంటర్ నానియాల. వీడియో చాలా మంచి ఆలోచన. చాలా ఎక్కువ బరువు ఉన్నారు. హాయ్ ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, చిన్నపిల్లలాగా ఎట్లా ఆడుతున్నాడు. చిన్నప్పుడు చేసే పనులు అంతా చేస్తానని. కుప్పం నుండి ఎగ్జాక్ట్గా 30 కిలోమీటర్స్ ఉంటుంది. లొకేషన్ మ్యాప్ని కూడా వీడియో కింద డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను. ఎవరైనా చూడాలి రావాలి అనుకునే వాళ్ళు రండి, విజిట్ చేయండి. ఫ్యామిలీతో రండి, చాలా హ్యాపీ ఫీల్ అవుతారు. ఏనుగుల ఆచూకీ కోసం లేదంటే అడవిని వీక్షించడానికి